안녕하세요, 닥터 프렌즈입니다. 코골이 이거 겪어본 사람들은 다들 알죠. 그 코골이 옆에서 자면 엄청 고통스럽잖아요. 네네. 그러신 적 있으세요? 저는 정말 코를 안 고는데 너무 피곤하면 곤다고 해요. 갑자기 디렉터님 웃으시는데. 오진 선생님은 어때요? 저는 편도 수술을 하고 조금 좋아진 것 같아요. 예. 아, 저희는 같이 잡았으니까 군대에서. 약간 지금 예, 그렇군요. 두 분이 잡으셨다고 합니다. 하여튼 그렇다면 혹시 코골이 소리가 어디서 나는지는 알고 있어요? 목 뒤쪽 아닌가요? 오, 그래도 역시 내과 선생님. 이 이름이 코골이여가지고 코에서 나는 소리 같잖아요. 그래서 저는 사실 코골이라는 이름에 되게 감사하고 있어요. 이거 덕분에 이비인후과로 엄청 많이 오시거든요. 딱 코라는 네. 딱 직관적이니까. 외국에서는 사실 뭐 신경과, 내과 뭐 다 그렇게 나눠서 보는데 이제 네네네. 우리나라에서 이비인후과에서 많이 보고 있습니다. 그래서 실제로는 우창현 선생님이 말씀하신 것처럼 코 뒤에 있는 비인두, 또 목 네네. 뒤에 있는 인두 이런 곳에서 나는 소리예요. 여기가 좁아지면서 공기가 힘겹게 통과하느라 나는 소리입니다. 막 공기가 돌고 막 네. 이러는 건가요, 거기서요? 그렇죠. 이게 막 이렇게 띠익 뭐 이런 소리예요. 그러니까 그러면 이 코골이가 있으면 무조건 건강에 나쁠까요? 그렇죠. 정답은 나쁠 수도 있고 아닐 수도 있다예요. 왜냐면은 단순 코골이는 아, 단순. 위험하지 않습니다. 이거는 합병증을 유발하지 않아요. 근데 수면무호흡 코골이는 자다가 숨이 멈추는 증상, 꺽꺽꺽 하는 거 그런 게 있으면 이제 좀 위험해져요. 이걸 우리가 수면 무호흡증이라고 하는데 네네. 이게 있으면 여러 합병증을 동반할 수 있습니다. 그건 혹시 어떤 게 있을 것 같아요? 뭐 심혈관 질환에 의한 사망률을 올릴 수 있는 게 가장 그렇죠. 위험하겠죠, 아무래도. 비만도 뭐 생길 수 있다. 그렇죠, 그렇죠. 예. 뭐 이런 거 말고도 뭐 고혈압, 뇌졸중, 뭐 각종 심혈관계 질환, 그리고 돌연사 등하고 직접적인 연관이 있어요. 돌연사도요. 네. 연구마다 보고하는 것이 다른데 돌연사도요? 예, 중증도의 수면 무호흡증 환자와 그렇지 않은 정상인을 두고 10년간 추적 관찰을 했더니 수면 무호흡증이 있는 사람의 사망률이 6배, 무려 6배가 나왔습니다. 어마어마하네요. 이 외에도 뭐 뇌졸중 확률도 대개 10년에 2배가량 올린다고 하고요. 뭐 고혈압, 그리고 그 외에 부정맥, 심근경색, 심장 기능 부정 같은 그런 다양한 질환을 일으키거든요. 그렇기 때문에 혹시 가족 중에 막 코 심하게 고시는 분 있으면은 이게 그냥 아 시끄럽네, 아 이제 너무 불편하네 이렇게 생각하실 게 아니라 반드시 진료를 보셔야 됩니다. 맞아. 특히 그 수면 무호흡증이 동반되어 있는지 여부를. 그러니까 코골이가 있으신 분들은 오늘 당장이라도 병원 가서 한번 진료를 받아보셨으면 합니다. 네, 감사합니다. 여기까지 영상을 보신 당신 정말 영상을 재밌게 보셨군요. 그렇다면 구독 버튼은 필수겠죠? 구독 버튼 그리고 관련 영상을 여기에 있습니다. 마음 많은 100만 유튜버 당신의 도움이 큰 도움이 됩니다. 100만 가자!